ก่อนสิพบพ้อกับทีมงานก็สิมีฝ่ายศิลปินดาราของเฮามาจากช่อง 108 มาให้ความม่วนซื่น มาฝากศิลปะวัฒนธรรมที่จะได้สืบไว้ให้กับพี่กับน้อง แล้วก็ฝากช่องพี่น้องนำ ช่องที่เปิดใหม่ คือเป็นช่องทางหนึ่งให้พี่น้องได้รับชมหลายขึ้น แม่นค่ะ ว่าต่อไปเนาะครับ 108 เซิ้งทีวีนะครับเด้อ สิมีศิลปินรับเชิญของเฮาในรอบนี้ เสียงดีดี โอ้ย สุดยอดแหละครับ ถือว่าเป็นศิลปินของ บ่ว่าสิเป็นลำเดินดง ลำยาว ครับ พี่น้องสิได้พบพ้อ ครับ ครบสูตร ครับ ครับผม มาฝากต้อนพี่ต้อนน้องเฮา ถือว่าเป็นอภินันทนาการจากช่อง 108 ของเฮา ของฝาก สวดๆ ของต้อน นะ ครับ พี่น้อง ปรบมือต้อนรับครับศิลปินของเฮาครับ บ่ได้บอกเลข 108 ครับ เอาสวดๆ นะพี่น้อง เอ้ย ขึ้นมางำสาวสุกัญญาเลย เอาเชิญนะคะ ค่ะ กราบสวัสดีพี่น้องนะคะ สู่ผู้สู่คนเด้อ ค่ะ เอาม่วนนำกัน ฟ้อนไปนำ ย้อนไปนำพี่น้อง กะจั่งว่าก่อนลำหาวก่อน ลำหาวแต่คราวเดิมปางก่อน ปางก่อนคือสะออนจีบฮ้องแซวหาวม่วนกันเดิน ดึงดัน ดึงดันเข้าป่าไพนา เลาะไปนำภูผาละป่าพนมแนวดาวขาวเดินพาย เดินพายทงหาสีหน่วยในละกายทรงดงป่า ดงป่ามีน้ำตกตาดป่าเต็มห้วยห้อมหนอง นกเจ้าจ้องของจอบกินปลา สาลิกามันบินละเซอละแกงกาเอียง จ่อยจีเลี้ยงสำเนียงนกกามันช่างสุข อุราละยามเมื่อเดินเพลินมองมอง ไปนา ไปนาละควงฟันเต้นตื่น เต้นละตื่นมีกระแตหอกจอนตนเต้นอะไรกันแล่น จอจันตามป่าสาขาป่ายาคานาหกละป่านานินน้ำมันต้นขาม ต้นขามเลาะไปแถวลำธารละตอนน้ำไหลอยู่ ไหลอยู่เสียงชะนีขาดคู่เสียงเอื้อนตั้งแต่ผัว ผัวเธออยู่ที่ไหนกันนี่ เสียงชะนีละโหยหวนก้องไกล ผัวเธอจากไปอยู่ที่ไหน คงห่างกันไกลคงไม่ได้กัน นั่นนา นั่นนาละดงนาป่าใหญ่ สัตว์อาศัยอยู่นี่หลายล้นละควายขี่ปีนต้นไม้ ต้นละไม้โดดดงตามดิน หินเทินทับละต่อกันเป็นสัน ยาวสัน ยาวสัน มีเพื่อเถาวัลย์ละขอเกี่ยวทุกที ทุกทีใครใจดีเพิ่นสร้างเอาไว้ตั้งแต่โดนซอก ซอกคน ซอกคนอยู่ในเขตภูเขา พอได้คลายเหงาทุกข์และซื่นใจในยามนี้ ผัวเธออยู่ที่ไหนกันนี่ เสียงชะนีละโหยหวนก้องมาไพล ผัวเธอจากไปอยู่ที่ไหน คงห่างกันไกลคงไม่ได้เห็นกัน ตันนา ตันนาละดงนาป่าใหญ่ สัตว์อาศัยอยู่นี่หลายล้นละควายขี่ปีนต้นไม้ ต้นไม้โดดดงตามดิน หินเทินทับละต่อกันเป็นสัน เทิงยาวสัน เทิงยาวสัน มีเพื่อเถาวัลย์ละขอเกี่ยวทุกที ทุกทีใครใจดีเพิ่นสร้างเอาไว้ตั้งแต่โดนซอก ซอกคน ซอกคนอยู่ในเขตภูเขา พอได้คลายเหงาทุกข์และซื่นใจในยามนี้ เอาม่วนกันต่อแม่ อย่าฟ้าวนั่งเด้อ จ้า เอาฟ้อนนำกันบุญบ้านเฮาพี่น้อง ป๊าด บ่ใช่ว่าสิได้ฟ้อนง่ายเด้อค่ะ โควิด สิ้นไหมตำไว้ถ้าสุมมายา เสื่อหมอนใบหนา หมอนขีดลวดลายสวยเด่น สโลงลายผืนลวดลายทำอย่างใจเย็น ตำไว้ให้เป็นของปู่ในวันวิวาห์ ค่ะ ผ่านไป โอ้ย ขอบคุณหลายๆ ค่ะ ขอบคุณหลายๆ นะคะ ป๊าด คุณแม่มีแต่ผู้งามๆ มีแต่ผู้ฟ้อนงามๆ บัดนี้ ค่ะ พี่น้องเฮาอาจสิสงสัยเนาะพี่น้องเนาะ มาแต่ไสน้ออีนางนี่ กว่าสิว่า ค่ะ ขออนุญาตพี่น้องเฮานะคะ ขอบพระคุณนะคะ ทางคณะเจ้าภาพเด้อนะคะ ขอบคุณคุณแม่เจ้าภาพนะคะ มื้อนี้หมอลำอรวรรณรุ่งเรืองพี่น้อง จ้า มากับ ค่ะ มากับทีวีนะคะ ช่อง 108 นะคะ เซิ้งทีวีพี่น้อง เซิ้งทีวี 108 นะคะ มื้อนี้นะคะ มาส่งข่าวส่งข่าวนะคะ ถือโอกาสนี้ เล่าพี่เล่าน้องนะคะ ส่งข่าวส่งข่าวฝากพี่ฝากน้องเฮา ช่องทีวีอีกจักช่องแหน่เด้อแม่เด้อ 108 นะคะ จื่อให้แหน่ จำให้แหน่นะคะ เป็นอีกช่องทางหนึ่งที่พี่น้องเฮาสิได้เบิ่งหมอร้องหมอลำนะคะ ความม่วนความซื่นอีกหนึ่งช่องนะคะ ให้ว่าถือว่าสืบสานประเพณีวัฒนธรรมอันสวยงามของเราพี่น้องนะคะ ม่วนซื่นกันตลอด 24 ชั่วโมงนะคะ เซิ้งทีวี 108 นะคะ เอาฟังลำกันต่อ บัดทีนี้ลำสู่พี่น้องเฮาฟังกัน จั่งใดมื้อนี้ก็มางานบุญแล้ว เอาฟังก่อนลำบุญข้าวสากกันแล้วกันเนาะพี่น้องเนาะ ค่ะ เป็นประเพณีบุญบ้านเฮานะคะ ไทยชาวพุทธเฮาเฮ็ดกันบ่ได้ขาดนะคะ ปีหนึ่งมีเทื่อเดียว วันเพ็ญเดือน 10 พี่น้อง ขึ้น 15 ค่ำนะคะ อนิจจังสังขารสิ้น เหลือแต่ดวงวิญญาณได้ลอยล่องยังมองคุณ ตอนเป็นคนยังว่าวุ่น บุญบ่ทำเฮ็ดไว้วิญญาณ ได้แต่ล่องลอย ได้แต่รอคอยท่า เวลาการที่หมุนเปลี่ยน เดือน 10 เพ็งนั่นละเจ้า ว่าที่เฝ้าไว้อยู่คอย บางคนถือกะต่าน้อยมาคอยอยู่แต่ตี 3 ยามเมื่อเดือน 10 เพ็งเพิ่นปล่อยขึ้นมาบ้าน เดินสวนกันทำยาย พากันไปเอาข้าวสาก เป็นของฝากผู้อยู่บ้าน งานให้ผู้ตาย ผู้ได้หลายจนไพเนือง เทิงแนวกินก็เต็มตา ลูกเพิ่นห่วงมารดา พากันมาจนว่าล้น อารามกว้างจนอังออก สร้างใจดำกะดอ เป็นอย่างน้อ บ่มาส่อง มองไปไสกะบ่พ้อ รอแล้วกะเป่าดา ผู้เพิ่นได้กะคงตาวคืนกลับ ลูกของโตสั่งหายลับ แม่นบ่มาให้เห็นจอย แม่มาคอยจนหิวข้าว เห็นเขากินน้ำลาย ขอเขากินก็บ่ได้ มารดาไทยนั่งเบิ่งเขา ดาวไก่น้อย ลูกคำเอ๋ย คันสงสารแม่เจ้า ให้เข้าวัดแหน่เด้อคำ ยามวันศีลวันพระ ให้ส่งเพลจังหันบาง เหลียวนำทางบ่เห็นเจ้า หวังมาเอาคือเพิ่น ฟังเสียงลูกเพิ่นเอิ้น มาเอาแม่อีแม่เอิ้น โอ้ แม่จ๋า แม่จากไป อาลัยแม่ ความรักแท้แม่มีให้ ไม่เสื่อมสูญ ลูกนี้ไม่ลืมคุณ อย่าว่าบุญรักคุณแม่ ชั่วนิรันดร์ จั่งเขานั้นเบาเยิน น้ำตาหลั่งรินตก หัวอกของมารดา ว่าสิมาน้อยเห็นเจ้า บัวขอของตอนขึ้นเมืองน้ำตาหลั่ง เป็นหยังน้อลูกแม่เอ๋ย คือจั่งเฉยอยู่นิ่ง ตัวเจ้าแม่นบ่มา แม่มาคองคอยท่า เบิดเวลาสิโค้งเต้า ลูกคำเอ๋ย มาเอาหยังกะบ่ได้ มีแต่ให้ได้อวยคืน ลูกแม่เอ๋ย ค่ะ บุญข้าวสากนะคะ ผ่านไปจ้า ลำให้พี่ให้น้องเฮาได้ฟังกันนะคะ แม่ลาวว่าดาวไก่น้อย เอาเสียลูกลำอยู่บ่แม่ ใช่ล่ะ จ้า ขอบคุณหลายๆ ค่ะ ขอบคุณค่ะ จ้า ขอบคุณหลายๆ ค่ะ ค่ะ เอาจั่งใดก็อย่าลืมเด้อพี่น้องเด้อ ค่ะ 108 นะคะ มื้อนี้มาฝากพี่ฝากน้อง เหล่าพี่เหล่าน้องเฮานะคะ ได้เบิ่งหมอลองหมอลำกัน ค่ะ หลากหลายพี่น้องนะคะ ตลอด 24 ชั่วโมงเลย ค่ะ เอา จ้ะ เอาลำกะลำ ลำดาวไก่น้อยให้อีแม่ลาวฟัง สิบ่ได้เป็นหนี้กันเนาะแม่เนาะ ค่ะ หลังจากนั้นนะคะ กะสิเตยให้ลาพี่น้องนะคะ ให้พี่น้องเฮาได้ม่วนกันจักอีกสองกลอนลำนะคะ แล้วกะสิอำลาพาจากสำหรับอรวรรณเด้แม่ บ่แม่นเบิดซุคน แล้วพี่น้องเฮาสิได้ม่วนกันนะคะ กับหมอลำสาวนะคะ สุกัญญา พร้อมทั้งนะคะ หมอลำโชคชัยน้อยดาวเหนือ แฟนทั่วแดนสยามลา จานเกตแก้วจาปากกา เอามาแต้มขอแซมทาง นิทานดาวไก่น้อยประวัตินั้นเป็นจั่งใด อรวรรณนั้นสิได้เอามาว่าเป็นกลอน พอได้สอนซุมเด็กผู้เกิดรุ่นบ่ทันฮู้ มาฟังดูตายายเฒ่า บ้านของลาวอยู่ชายป่า ในวันหนึ่ง ได้มีพระธุดงค์นั้นนาปรากฏยังอยู่บ่ไกล สองตายายนั้นก็ได้ตั้งใจใส่อยากทำบุญ เสี่ยวยังน้อยยายใส่จังหันในตอนเช้า ไก่ของเฮานั้นได้เฒ่า ฟังเสียงยายเล่าเว้าว่า ไก่ของเฮานั้นนา ลูกยังน้อยเฮ็ดจั่งใด คิดหาหยังก็บ่ได้ นอกจากไก่ของเฮา เอาก็เอาน้อยยายเฮ็ดใส่ให้จังหันพอ ไก่ซ้อมดูเจ้าของเฝ้า จิตใจเหงาฟังคำเว้า คือเป็นตาง แม่ไก่นอนอยู่ใต้ลาง ปีกสองข้างกอดลูกน้อย น้ำตาย้อยย่านแต่ตาย คันสิหนีพาดคิดได้กลัวสิใหญ่ฟูปัก ต้องรู้จักคุณโน แม่นเลยบ่หนีสิยองมวน ถึงเข้าสู่ ตอง ตามองดูลูกอ่อน จิตอาวรณ์ลูกน้อง ก็เลยเอิ้นให้ตื่นมา ลุกมาสาลูกหล่า แม่สิสั่งจองแพง แสงตะเว็นเรืองรอง แม่บ่ยังเด้อนางเฒ่า เพิ่นสิเอามารดาเจ้า ทำอาหารตอนเช้าตรู่ ลูกคำเอ๋ย ให้คอยดูน้องน้อง เด้อเจ้าลูกผู้โต ลูกผู้น้อยก็อย่าแอ่วเด้อคำ ลูกคนโตก็คือกัน อย่าได้รังแกน้อง น้ำตาน้องรินย้อย ของผู้ใดน้อง น้อง 500 นี่เนาะ ลูกก็คอยน้ำตาหลั่ง ขอบคุณค่ะ ขอบคุณหลายๆ จ้า โอ้ย เฮ็ดอิหยังก็บ่ได้ มีแต่ให้ว่าใส่กัน ตากับยายว่านั้นพากันลุกทำอาหาร เห็นหรือเพิ่นจับมารดา ไปเชือดคอหน่อแกงต้ม หัวอกต้มมองดูเจ้า ตอนแม่ถืกไฟเผา เพิ่นล้นเจ้าผู้เป็นแม่ ลูกผู้ใหญ่นั้นแม่ก็เลยชวนเอาน้องน้อง สิตายพร้อมว่าพร้อมกัน พอแต่ว่าเท่านั้น พากันแล่นเข้ากองไฟ ก็เลยมรณะตาย ย้อนห่วงนำมารดาเจ้า เกิดเป็นดาวอยู่เทิงฟ้า อานิสงส์ได้หนุนส่ง พี่น้องเอ๋ย เลยเอิ้นดาวไก่นอน อยู่เทิงฟ้าได้ส่องเห็น น้อแฟนน้อ ค่ะ นิทานดาวไก่น้อยนะคะ จบไปบัดทีนี้ ผ่านไปนะคะ โอ้ย ขอบคุณหลายๆ สำหรับเสียงปรบมือพี่น้อง อย่าลืมไปเปิดเบิ่งเจ้าของเด้อแม่เด้อ มื้ออื่นนี่เห็นเบิดซุคนได้นั่งอยู่หน้าฮ้านนี่ 108 แม่ จื่อไว้แน่เด้อ ค่ะ เอาล่ะพี่ล่ะน้องเฮานะคะ จักสองกลอนลำนะคะ เอามานะคะ ให้พี่ให้น้องเฮาได้ม่วนได้ซื่นกันนะคะ สิได้ม่วนกันต่อนะคะ หลังจากนี้นะคะ หมอลำโชคชัยน้อยดาวเหนือนะคะ กับสุกัญญายอดนภานะคะ ม่วนซื่นกันแน่นอนพี่น้อง เอามาลูกป้อนนำกันแม่มา เสียงพิณเสียงแคนหมอลำเตยหาว ในทำนองฮึดเจ้า เสียงยั่วผู้บ่าวฟังลำ ทั้งประสานเสียงคีย์บอร์ดออดอ้อนไปนำ ตามโน้ตเสียงสูงเสียงต่ำ กำลังจังหวะพอดี หวีผมเปยปกหน้าผาก ขอบคุณหลายๆ จ้า อย่าลืมเด้อแม่เด้อ มื้ออื่นประมาณตอนบ่ายๆ เบิ่งจากของ 108 เซิ้งทีวีนะคะ